మీ పిల్లలు రాత్రిపూట గురకబెడుతున్నారా? ఆర్ ఎల్స్ నోరు తెరుచుకొని పడుకుంటున్నారా? మీరు తెలుసుకోవాల్సిన మెయిన్ ఇంపార్టెంట్ థింగ్స్. జనరల్‌గా జలుబు, దగ్గు ఉన్నప్పుడు గురకొస్తుంది. అది నార్మలే. ఒకవేళ రోజు గురకొస్తుంది, నోరు తెరుచుకొని పడుకుంటున్నారు, ఊపిరి తీసుకోవడానికి ఇబ్బంది పడుతున్నారు రాత్రిపూట, కళ్ళ కింద నల్లగా స్టార్ట్ అవుతుంది అండ్ వీళ్ళకేంటంటే పొద్దున్న లెగంగానే అలసటగా ఫీల్ అవుతున్నారు. ఇలాంటి సింప్టమ్స్ ఏంటంటే ఉన్నాయంటే గనక మనం అర్థం చేసుకోవాల్సింది ఏంటంటే పిల్లలకి ఎడినాయిడ్ హైపర్ట్రోఫీ ఉందంట. అసలు ఎడినాయిడ్స్ అంటే ఏంటి? ఎడినాయిడ్స్ అనేవి మనకి పిల్లలకి గొంతులో టాన్సిల్స్ ఎలా ఉంటాయో ముక్కు లోపల కూడా ఈ ఎడినాయిడ్స్ అనే చిన్న కన్ను ఉంటుంది అన్నమాట. అది బాచినప్పుడు మాత్రమే పిల్లలకి ఇలా సింటమ్స్ ఉంటాయి. సో ఇలాంటి సింటమ్స్ ఉంటే కంపల్సరీ మీ దగ్గర ఉన్న పీడియాట్రిషియన్ని కన్సల్ట్ చేయండి.